এখান লেওয়াই, এখান দিতকা লইতে। আলামে গেলাম নে দুইও ভাই বইয়া। অইলে তুই লইলে না। খালি রিস্কা যাইতায় গিয়া, রিস্কা যাইতায় গি, রিস্কা গিয়া কিতা করতায়? আরাম তুকাইরায়। রিস্কারে যে টেকা দিতাম, অউ টেকাগুন তুমারে দিলে ফুরুতারে লইয়া খাইবায়। ও দেখমু নে তুমি কিতা টেকা দেও। ও নে রে ভাই। আনলাম নে সিলিন্ডার। দে, দে, লা টেকা দে। ধরো। একটা টেকা দিত, নানি? অউ টেকাও গুন করছি, খাইও। অউ যদি রিস্কায় যাইতায় আর আইতায় আর আরাম করতায়, তে টেকাইগুন পাইলায় নানি? টেকাইগুন নিল কিন্তু রিস্কাওয়ালা ড্রাইভারে। আচ্ছা ভাই, যাইলাম গি। ভাইয়ে, এক তো তা টেকা দিতে আমারে। সিলিন্ডার আনলাম যে কিতা অইল? যাইমু এখন দোকানো, 20 টেকার লইমু ডাইল, 10 টেকার লইমু সয়াবিন, 10 টেকার লতুন, আর 10 টেকার পিয়াজ। 20, 30, 40, 50 টেকা। আর বিকালে বাজালো গিয়া 50 টেকার লইমু মাছ। মজা লালিলে কে আক্তায়। দেও চাই, সয়াবিনর বোতলটা। সয়াবিন। তুলাটাও আনিলিমু, কিতা অইতো? নয়া টেকাটা, কলতিবাল মনে কর না, তারপরে কলতি লিমু। ও ভাইটা, আমারে 10 টেকার সয়াবিন দেও, 20 টেকার ডাইল দেও, 10 টেকার লতুন আর 10 টেকার পিয়াজ, অনো টেকা আনছি। হুনো ভাই, পিয়াজ দেওয়া যাইবো, রসুন দেওয়া যাইবো, ডাইল দেওয়া যাইবো, কিন্তু সয়াবিন দেওয়া যাইতো না। কেনে দিতায় না? দিতায় অই ভাই। কুলা সয়াবিন বেচি না, কুলা সয়াবিনো পিঁপড়া পড়ি যায়, ফুক পড়ি যায়। তুমি যদি সয়াবিন নিতে অয়, তে কমপক্ষে আধা কেজি নিতে অইবো। সয়াবিন আধা কেজির দাম কত? আধা কেজির দাম 90 টেকা। 90 টেকার তো দিন খালি সয়াবিন নেই গিয়ে, আমি ডাইল নিমু কিতা দি, পিয়াজ নিমু কিতা দি, আর লতুন নিমু কিতা দি, আমারে ভাঙ্গিয়া দেওয়া লাগবো। হিদিনকু আইছে তোর ভাই বিদেশ থাকি, ওগুলো তো টেকা আনতে পারত না 500, আনছে 100 টেকা লইয়া ইয়া হকলতা নিতে গি, তেল, ডাইল, পিয়াজ, যা যা, ইতা কাস্টমার দোকানে ফর, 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 ইতা, ফর, কই থাকি কেন আমার দেওয়া লাগবো? কই থাকি ইয়া দেন, ফর, ইতা, কই থাকি ইয়া দেন, শেষরা কাস্টমার আইয়া বুঝছি না, আরো আমার ব্যবসা নষ্ট করে। আর খান্দা হয় না ইতা, ইতা কাস্টমার দোকান নাই। 2 দিন আগে তার বাপে আমরা বাড়ির চাকরি করলো, আজকে এ দোকানদার অই গেছে, আমারে কলতো দে না। হ্যাঁ? এক তো তাতে কাদি গিয়া কলতো কইলে আইতাম পারলাম না। চলতাম কিলা, আর বাঁচতাম কিলা, চিন্তা করলে পাইলাম না। দেখলায় নি? বেলবয়তাল ফুয়ায় কিতা করলো? হ্যাঁ? আমারে কলতো দিল না। হ্যাঁ? খালি সয়াবিন তেল দিয়া নিতো গি আমার 90 টেকা। আমি পিয়াজ লইতাম কিতা দি, ডাইল লইতাম কিতা দি, আর লতুন লইতাম কিতা দি, তার মাথা দি কিনতাম আটলাম নি। কিতা বে মজর আলী? কিতা চিল্লা চিল্লি করস? আল কইও না। দোকানো গেতলাম, কলত কলার লাগিও 100 টেকা লইয়া, তুমি যে দিতলায়। কলত কলতাম পারতি না, আলো তাকে আমারে বাল কইলা দিতে, টপ তাত বুঝি দাম বাড়ি গেতে। দেশো তেলর দাম যখন বাড়ছে, তখন তো যাতায়াত খরচ বাড়বো। আর যাতায়াত খরচ যখন বাড়ছে, তখন তো সবতার দাম বাড়বো। দরকারলে পাইলে মালি। খবরদার ইতা কইবে, এসে পুলিশে আইয়া বাড়ি দিব। কেনে পুলিশে মালি দিত? পুলিশলে মালি দিমু। খবরদার, ইতা আমার সামনে মাতছত রে ভাই, আর কেউর সামনে মাতিস না। এ ভাই, তাইলর দাম বাড়তে, আমি বেচলে বেশি টেকা পাইমু। পাইবে নে বালাটিকে। কেনে? যেমন চাউলর দাম বাড়ছে, তেমন সবতার দাম বাড়ছে। চাউল এক পুরা বেচিয়া বালা টিকে মাছও একটা কিনতে পারতে নায়। ওই লবো ভাই, আল্লায় আমরারে রহম করতা। আল্লায় রহম করবা, সবতার দামও একদিন কমবো। এখন একটু কষ্ট সহ্য করিলাও। প্রিয় দর্শক, আমরার একটা ইউটিউব চ্যানেল অইলো স্টোর সিলেট, আর একটা অইলো স্টার সিলেট মিডিয়া। দুইটা চ্যানেল আপনারা সাবস্ক্রাইব করবা। আর একটা ফেসবুক পেজ অইলো করাতালি টিভি, আপনারা করাতালি টিভি পেজটা ফলো দিবা।